สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 27 เนาะค่ะ วันจันทร์ที่ 27 ลาวพัฒนาออก เห็นอยู่นี่ประวัติของล็อกเทียนทะเลค่ะ 79 วันที่ 24 ที่ผ่านมาค่ะ 079 สามตัวบน 30 ล่าง ของเทียนทะเลเข้าไปวิ่งรูดเข้าไปตัวหนึ่งเนาะค่ะ 7 สองตัวของเพิ่นเข้าไป 79 ค่ะ ตรงๆ เต็มๆ แบบบ่ต้องได้กลับ ล็อกเทียนทะเล มีไผได้ไผตามเพิ่นบ่น้อพี่น้อง ไผได้ก็ดีใจนำเด้อค่ะ คันมีเอฟซีตามเพิ่นเนาะ สองงวดเข้างวดเดียวค่ะ หลุดไปหนึ่งงวด ล็อกเทียนทะเล เอามาไปต่อค่ะ ไปต่อวันที่ 27 ล็อกเทียนทะเลค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 7 สองตัวสี่หาง 10 11 74 75 เบิ้ลค่ะ 11 77 สามตัวสามหางค่ะ สามตัว 110 174 775 ค่ะ วิ่งรูดเพิ่นให้เด่น 1 รอง 7 ค่ะ เน้น 10 กับ 75 สามตัวค่ะ เน้น 110 174 ไผจะตามต่อแคปหน้าจอค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แนวทางพ่อเก่ง มาต่อรับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ แนวทางพ่อเก่งค่ะ วันที่ 24 ที่ผ่านมา ลาวพัฒนาออก 079 สองตัว 30 ค่ะ วิ่งรูด 9 สองตัวหลุดไป กราบขอโทษขออภัยเอฟซีที่แนวทางหลุดไปเนาะค่ะ ขออภัยหลายๆ แนวทางพ่อเก่ง วันที่ 22 เข้าไปทั้ง 8 ทั้ง 7 ค่ะ วิ่งรูดเพิ่นกอดคอกันมา สองตัวหลุดไปทั้งสองงวดค่ะพี่น้อง ทั้งสองงวดเนาะ มาต่อวันที่ 27 ต่อใหม่ ไผจะไปเตรียมแคปหน้าจอเด้อค่ะ พิจารณาแนวทางใหม่ของเพิ่น พิจารณาไปนำกันกับเจ๊ตา ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางพ่อเก่ง ลาวพัฒนา วิ่งรูดเพิ่นให้มา 9 กับ 2 ค่ะ สองตัวสี่หางค่ะ 92 91 28 27 เบิ้ล 99 กับ 22 สามตัวสามหางค่ะ 927 992 228 ค่ะ วิ่งรูดเพิ่นเด่นทั้ง 2 ทั้ง 9 เด้อค่ะพี่น้อง เน้นท่อกันเนาะ เน้นเด่นท่อกัน 92 กับ 27 ค่ะ สองตัวสองหาง 992 ค่ะ สามตัวเน้นหางเดียว เอา ไผจะไปต่อกับแนวทางพ่อเก่งค่ะ เอฟซีเพิ่น ไผจะไปต่อกับแนวทางพ่อเก่ง มาค่ะ ไปต่อวันที่ 27 เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ ไปต่อเป็นของ อ.สมใจ คลิปนี้จะมีอยู่หกเซียนดังค่ะพี่น้อง จะมีเจ๊ตาพารวย อ.สมใจ แนวทางพ่อเก่ง ล็อกเทียนทะเล อ.น้อยนำโชค เลขล็อกหนองบัวค่ะ หกเซียน และหกเซียนนี้จะมาสามมื้อปกติค่ะ จันทร์ พุธ ศุกร์ เด้อพี่น้องเอฟซีผู้เข้ามาได้ยินเนาะ ได้มาฟังในคลิปนี้เนาะค่ะ เพราะว่าของเจ๊ตาจะออกปกติ ออกบ่ได้ไปซุมื้อคือเพิ่นค่ะ วันจันทร์ วันพุธ วันศุกร์ค่ะ แนวทางของเจ๊ตาในคลิปนี้ที่อ่านชื่อไปแล้วเนาะ ไผเป็นเอฟซี ไผรอติดตามก็จันทร์ พุธ ศุกร์ค่ะ อ.สมใจค่ะ 079 สามตัวบน 30 ล่าง กราบขออภัยหลายๆ เพิ่นบ่เข้าเด้อพี่น้อง สองตัว อ.สมใจ เข้าไป 9 ตัวหนึ่งค่ะ ขอโทษขออภัยเอฟซีของ อ.สมใจเนาะค่ะ หลุดไปสองงวด สองงวดติดค่ะ สองตัวเข้าไปตัวเดียวคือวิ่งรูดงวดเดียวเนาะค่ะ อ.สมใจมาไปต่อพี่น้อง มาแล้วแนวทางใหม่ของเพิ่น อ.สมใจลาวพัฒนาวิ่งรูดเพิ่นให้มา 6 กับ 7 ค่ะ สองตัวสี่หาง 70 71 60 67 เบิ้ล 66 กับ 77 สามตัวสามหางค่ะ 770 671 660 วิ่งรูดเด่นท่อกันค่ะ 6 กับ 7 สองตัวเน้น 70 กับ 67 ค่ะ สามตัวเน้นสองหาง 770 กับ 671 เอา ไผจะตามต่อแคปหน้าจอค่ะ กับ อ.สมใจค่ะ ไผจะตามต่อกัน มาตามเนาะพี่น้อง พิจารณาใหม่เนาะ ครับ ขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อกับเจ๊ตา ของเจ๊ตาหลุดอีกแล้วเด้อพี่น้อง เป็นแนวใดเนาะเจ๊ตา แนวทางเจ้านี่หลุดไปค่ะ วันที่ 24 หลุดสองงวดติดพี่น้อง เอาข้าม แม่น สองงวดติด เอามาลุ้นวันจันทร์เนาะ ลาวพัฒนาออก 24 กับ 07 079 30 เอาข้ามไป เจ๊ตาเจ้าหลุดดู เอางวดที่ 3 นี่ก็อาจจะเข้าก็ได้พี่น้อง บ่มีหยังแน่นอน สำหรับแนวทางเนาะค่ะ เจ๊ตาก็ลุ้นอยู่คือกัน ซอกหาเปลี่ยนแล้วเปลี่ยนอีกเนาะ ซอกหา เปลี่ยนแล้วเปลี่ยนอีกสูตร วันเปลี่ยนดูนะบ่ เฮ้ยพี่น้องนะ เปลี่ยนสูตรดูบ่นอ เอามาตามต่อค่ะ 27 มาลองใหม่ วิ่งรูดของเจ๊ตามี 5 กับ 7 ค่ะ สองตัวสี่หาง 57 56 74 73 เบิ้ล 55 หางเดียวค่ะ สามตัวสามหาง 574 773 756 วิ่งรูดค่ะ มี 5 กับ 7 เด่นท่อกัน 57 กับ 4 กับ 74 ค่ะ เจ๊ตาเน้นหางเดียวค่ะ สามตัว 756 ค่ะ เจ๊ตาให้ เอา ไผจะตามต่อกับเจ๊ตาค่ะ แคปหน้าจอไว้พี่น้อง รุ่นใหม่ แนวทางใหม่ของเจ๊ตาเนาะ กราบขอบบุญขอบคุณ FC บ่ว่าจะเป็น FC ใหม่ FC เก่าค่ะ ที่เข้ามาติดตามรับชมรับฟัง มาเป็นกำลังแรงใจให้เจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกหนองบัวค่ะ ล็อกหนองบัวค่ะพี่น้อง FC ที่ถามหาที่ตามล็อกหนองบัวเนาะค่ะ เพิ่นก็เม้นเข้ามาถามอยู่ เม้นเข้ามาถามอยู่ ล็อกหนองบัว เพราะว่าบ่ได้ลงทุกมื้อเนาะค่ะ บ่มีหนองบัวบ่เจ๊ตาว่าซั่น หนองบัวก็จะมีแต่วันจันทร์ วันพุธ วันศุกร์เด้อค่ะ FC ขอโทษขออภัยที่เฮ็ดบ่ทัน เฮ็ดบ่ได้ถูกใจ FC เนาะค่ะ เจ๊ตาก็กราบขออภัยหลายๆ ล็อกหนองบัวก็จะมาอยู่สามมื้อปกติค่ะ จันทร์ พุธ ศุกร์ FC หนองบัวเนาะค่ะ กราบขอบบุญขอบคุณที่เข้ามาติดตามรับชมรับฟัง 24 ค่ะ หลุดไปสองตัว หนองบัว ของเพิ่นเข้าอัน 22 เนาะค่ะ นี่ 22 นี่คือ 22 22 เข้าไปอยู่ค่ะ มาต่อใหม่ วันที่ 27 ล็อกหนองบัว FC ล็อกหนองบัว เตรียมแคปหน้าจอไว้ค่ะ รุ่นใหม่ไปต่อ ล็อกหนองบัวให้มาค่ะ วิ่ง 3 กับ 7 สองตัวสี่หาง 37 36 72 71 ค่ะ เบิ้ล 77 สามตัวสองหางค่ะ 773 372 เน้นเด่น 7 ตัวเดียวค่ะ สองตัว 37 กับ 72 สามตัวค่ะ หางเดียว 773 ไผจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอ แคปหน้าจอ เราไปต่อกับเลขล็อกหนองบัวเนาะค่ะ กราบขอบบุญขอบคุณล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ อ.น้อยนำโชคพี่น้อง กราบขอโทษขออภัย อ.น้อยหลุดไปทั้งวิ่งรูดทั้งสองตัวเนาะค่ะ 24 ที่ผ่านมาค่ะ 079 สามตัวบน 30 ล่าง เข้าบ่เข้า เทิงวิ่งรูดเนาะพี่น้อง สองงวดติด มิด มิดอิ่มซิม กราบขอโทษขออภัย FC เนาะค่ะ หลุดแล้วหลุดเลย เว้าคักแท้เจ๊ตาเจ้า มิดอิ่มซิม ว่าซั่น เจ้าของเลขเพิ่นเข้าใจอยู่ค่ะ เพิ่นก็ฝากบอกมาอยู่ กราบขอโทษขออภัย FC นำอยู่ค่ะ เพราะว่ามันสองงวดเนาะ สองงวดวิ่งรูดบ่เข้านะคะ วิ่งรูดก็บ่มา ทั้งสองตัว ทั้งวิ่งรูด ก็สิว่ามิดอิ่มซิมนี่ เกิดขึ้นได้เหมือนละพี่น้อง วันจันทร์กลับมาใหม่ไปต่อสำหรับแนวทางเนาะ กราบขอบบุญขอบคุณสำหรับคอมเมนต์เข้ามาเนาะพี่น้อง วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 3 สองตัวสี่หางค่ะ 63 64 37 38 เบิ้ล 66 กับ 33 สามตัวค่ะ สามตัวสองหาง 637 364 วิ่งรูดเด่นท่อกันค่ะ 6 กับ 3 สองตัวค่ะ เน้น 63 กับ 37 สามตัวเน้น 637 ค่ะ ใครจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอ เราไปต่อกับอ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ขอให้พี่น้องโชคดีค่ะ ในคลิปนี้ 2 ทุ่มครึ่ง วันที่ 27 โชคดีกันทุกคน ขอให้มีความสุข ขอให้มีสุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ